హరే కృష్ణ మాతాజీ, అందరికీ హరే కృష్ణ. దయచేసి ప్రతి ఒక్కరు నన్ను పెద్ద మనసు ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన దోషంతో వచ్చేలాగా ఈరోజు నా గురువు గారైన హిజ్ హోలీనెస్ జయపతాక్ మహారాజు గారు మరియు నా పరమ గురువు అయిన హిజ్ డివైన్ గ్రేస్ అభయచరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు నాకు ఎంత మేరాన్ని పలికిస్తారు, నేను అంత మేరాన్ని పలుకుతాను. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాఖ్య చక్షుర్మిలితం येन తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపః కథా మహ్యం దదాతి స్వపదాంతికం. हे कृष्ण करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमस्ते. तप्त कांचन गौरंगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिय. वांछा कल्पतरुभ्यश्च कृपा सिंधुभ्य एव च पत्तानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमः ओं विष्णुपादाय कृष्ण पृष्ठाय भूतले श्रीमते जयपताक स्वामिन् इति नामिनि. नमो आचार्य पादाय निताय कृपदाय गौरकथा दामदाय नगर ग्रामचारिणे. नमः ओं विष्णुपादाय कृष्ण पृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिनि. नमस्ते सरस्वती देवी गौरवाणी प्रचारिणी निर्विशेष शून्यवादी पाश्चात्य देशतारिणी. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्तवृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे. ఓకే, సో జస్ట్ ఒకసారి రివిజన్ చేసుకుందాము. ప్రభుజీ లాస్ట్ వీక్ 7th ఇదైంది కదా ప్రభుజీ? హరే హరే కృష్ణ. కృష్ణ. అవును ప్రభుజీ, 7th కంప్లీట్ అయింది ప్రభుజీ. ఓకే ఓకే, సో జస్ట్ ఇప్పటిదాకా ఏమేమి మనం విన్నాము, ఏమేమి తెలుసుకున్నాము, దాని గురించి ఒకసారి చిన్న రివిజన్ చేసుకుందాము. సో టోటల్ మనకి శ్రీల ప్రభుపాదుల వారు చెప్పినది ఏది చెప్పారంటే, శ్రీల రూప గోస్వామి మనకి ఏమేమైతే చెప్పారో వాటి గురించి చెప్పారు. సో టోటల్ షోడశ ఉపచారాలు అని అంటారు, కానీ షోడశ కాదు, 64 డిఫరెంట్ ఉపచారాలు ఉన్నాయి. సో దాంట్లో నుంచి ఫస్ట్ 10 అది ఏంటంటే, అది ఎవరైనా చెప్పగలరా? దాంట్లోంచి దాని విభజన ఏ రకంగా చేస్తున్నారు? ఫస్ట్ 10 ప్రవృత్తి, సెకండ్ 10 నివృత్తి, ఆఖరి 5 మోస్ట్ పొటెంట్ ఫార్మ్స్ ఆఫ్ భక్తి. సో మధ్యలోని మిగతా ఉన్నాయి. సో మనం లాస్ట్ టైం మిగతావన్నిటిది కూడా చూసాము. సో మళ్ళీ మనకి చెప్పున్నారు 2 రకాలుగా మనము చేయొచ్చు అని. సో డివోషన్, సో ఫస్ట్ ఏ గుడికైనా వచ్చినప్పుడు ప్రార్థన అనేది చేసుకోవాలి. కంప్లీట్ శరణాగతి భావంతో ప్రార్థన చేసుకోవాలి. సో ఫీలింగ్లీ ఆఫరింగ్ ప్రేయర్స్. సో శరణాగతి భావంతో, స్వామి నేను చాలా నీచుణ్ణి, నాకు దయచేసి మీ శరణాగతి నేను తీసుకునేలాగా చూడండి స్వామి, నాకు మీ శరణాగతిని ఇవ్వండి అన్నట్టుగా ఆ రకంగా మనం ప్రార్థన చేసుకోవాలి. హంబ్లీ సబ్మిటింగ్ వన్ సెల్ఫ్. సో డిజైరింగ్ పర్ఫెక్షనల్ స్టేజ్. సో ఒక డివోటీ ఎవరో చెప్పారు క్లాస్లోని, కామి కానివాడు మోక్షగామి అవ్వలేడు అని. సో లౌల్యం అనేది కావాలి. ఏవేవైతే మనము
భౌతిక లోకంలో మనం ఏదైతే చేస్తున్నామో అది యాక్చువల్గా భౌతిక లోకంలో ఉండకూడదు. భౌతిక లోకంలో ఏంటి అని అంటే మనము అనాసక్తులుగా ఉండాలి. దేని పట్ల పెద్దగా కోరిక అనేది ఉండకూడదు. ఎందుకు అని అంటే భౌతిక లోకంలోని ప్రతి ఒక్కటి కూడా మనకి కర్మ బంధనంలోని మనల్ని చుట్టిచ్చేది అవుతుంది. కాకపోతే ప్రభుజీ మీకు ఆల్రెడీ పంపించున్నాను, ఐ థింక్ 8th చాప్టర్ది ఉన్నదా ప్రభుజీ, లేక మళ్ళీ పంపించాలా? హరే కృష్ణ, నా వాయిస్ వినిపిస్తుందా? వినిపిస్తుంది ప్రభుజీ. వినిపిస్తుంది ప్రభుజీ. థ్యాంక్స్ మరి. ఇది 8th చాప్టర్ ఆల్రెడీ పంపించున్నాను ప్రభుజీ, ఉన్నది కదా మీ దగ్గర? ఉంది ప్రభుజీ, నేను స్టార్ట్ చేస్తాను ప్రభుజీ. సో అనాసక్తులుగా ఉండాలి భౌతిక లోకంలోని. ఎందుకు అని అంటే ప్రతి ఒక్కటి కూడా కర్మ బంధనానికే దారి తీస్తుంది. ప్రతి ఒక్కటి కూడా మన కోరిక కోసం మనం వెతుక్కున్న వాళ్ళం అవుతాం మనం ఒకవేళ భౌతిక లోకంలోని మనం వెతుక్కుంటే. కాకపోతే దానికి కూడా ఒక పద్ధతి ఉన్నది. కానీ ఆధ్యాత్మిక లోకంలోని మనకి ఏంటి అని అంటే ఈ లౌల్యము అనేది చాలా చాలా ఇంపార్టెంట్. భగవంతుని కోరిక, మనం భగవంతుని యొక్క ప్రేమ, భగవంతుని యొక్క భక్తి అనేది నాకు కావాలి అనేది ఆ కోరిక లేకపోతే వారు మోక్షం అనేది దొరకలేదు వారికి. అండ్ వారికి యాక్చువల్గా డివోటీ అన్న వాళ్ళకి మోక్షం అనేది కూడా వారి లక్ష్యంలాగా ఉండకూడదు. సో లౌల్యం లాలస్యమయి, అది లాస్ట్ టైం మనము మీకు ప్రభుజీ చెప్పినప్పుడు క్లాస్లో మీరు వినుంటారు. సో లౌల్యం అనేది ఉండాలి. సో లేకపోయిందనంటే భక్తి అనేది రాదు. అండ్ అట్ ది సేమ్ టైం ఒక శ్లోకం, అద్భుతమైన శ్లోకము మనకి శ్రీమద్ భాగవతంలోని 10వ స్కందం నుంచి ఉన్నది. తత్తేను కంపసు సమీక్షమానో భుంజానివాత్మనా కృతం విపాకం హృద్వాగ్వపుభిర్విదిదాం నమస్తే జీవేరయో ముక్తి పదాం సదయా భక్. సో జీవుడు ప్రతి ఒక్కరికి కూడా కష్టాలు అనేది వస్తాయి. కష్టాలు అనేది వచ్చినప్పుడు సర్వసాధారణంగా అందరూ కూడా ఏంటి అని అంటే ఎవరో ఒక్కరి మీద బ్లేమ్ వేస్తూ ఉంటారు. వీళ్ళ వల్ల జరిగింది, వారి వల్ల జరిగింది, వీళ్ళు నాకు ఈ తప్పు చేశారు, వారు నాకు ఆ పాపాన్ని చేశారు కాబట్టి నాకు ఇలా జరుగుతోంది అని. కానీ ఒకటి గుర్తుపెట్టుకోండి, ఒకళ్ళ వల్ల ఇంకొకళ్ళ వల్ల కాదు జరిగేది, మన ఓన్ కర్మల వల్లనే మనకి ఆ పనిష్మెంట్ అనేది దొరుకుతోంది. సో ఒకటి ఖచ్చితంగా ప్రతి ఒక్కరు గుర్తుపెట్టుకోవాల్సింది ఏంటి అని అంటే మనం ఒకవేళ ఏదో ఒక రకంగా ఇబ్బంది పడుతున్నాము అని అంటే అది ఇంకెవరో చేసిన పాపం, లేకపోతే ఇంకెవరో చేసిన ఇది తప్పు వల్ల కాదు. మనమే ఏ జన్మలోనో లేక ఈ జన్మలోనే చేసిన పాపానికి ఫలితాన్ని మనం అనుభవిస్తున్నాం. సో కాబట్టి మనం దాన్ని ఎవరి మీద కూడా బ్లేమ్ తొయ్యకుండా, భగవంతుడి మీద కూడా బ్లేమ్ తొయ్యకుండా, నేను చేసుకున్న కర్మలకి నాకు ఈ ఫలితం దక్కుతోంది, లేకపోతే భగవంతుడికి ఏం పట్టిందండి, మనకి మాత్రం పనిష్మెంట్ ఇచ్చేదానికి. మనం చాలాసార్లు అనుకుంటూ ఉంటాము. కొంతమంది బాగా ధనికుల కుటుంబంలో పుట్టుంటారు, కొంతమంది బాగా అందమైన వాళ్ళు ఉంటారు, కొంతమంది రకరకాలుగా వాళ్ళకి సంపన్నంగా ఉంటారు. మనకేదో ఇబ్బంది జరుగుంటుంది, లేకపోయిందా మనం బీద కుటుంబంలో పుట్టుంటాము, లేకపోయిందా మనకి ఏదైనా ఒక యాక్సిడెంట్ ఏదో జరిగి కష్టాలను అనుభవిస్తున్నాము. సో ఇదంతా కూడా భగవంతుడికి ఏం పట్టిందండి మనకి ఇవంతా చేయించేదానికి? ఒకరికి ఇచ్చి ఒకరికి ఇవ్వకుండా అదంతా కూడా అది భగవంతుడు చేయలేదు. మనమే ఏదో జన్మలోనో లేకపోయింది ఈ జన్మలోనే మనం పాపం చేసాం. నా కేసులోనైతే నాకు క్లియర్ గా తెలుసు, ఈ జన్మలోనే నేను చేసిన ఎన్నో అసంఖ్యమైన పాపాలు. దానికి ఒకవేళ నిజంగానే నేనే ఒకవేళ చిత్రగుప్తుడిని అయ్యి ఉంటే దానికి ఎంత పెద్ద పనిష్మెంట్ వచ్చి ఉంటుందని అంటే ఈ జన్మలోని ఒకవేళ కాళ్ళు పూర్తిగా తీసేసినా సరే కూడా పనిష్మెంట్ సరిపోదు. సో ప్రతి ఒక్క రోజు కూడా ఇలాంటి పనిష్మెంట్స్ శృంఖల సిరీస్ అనేది ఎండ్ అవ్వదు. కానీ భగవంతుడు ఎంత కరుణామయుడు అంటే ఈ పనిష్మెంట్స్ అన్నిటినీ కూడా తగ్గించేసి మనకి చాలా మటుకు తగ్గించేస్తున్నారు. తగ్గించేసి మనకి ఇంత మన మీద కరుణ చూపిస్తున్నారు. ఎంతో పనిష్మెంట్స్ రావాల్సింది పోయి మనకి ఇంత చిన్న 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 పనిష్మెంట్స్ తో మనకి పోతుంది. సో ఇలాంటి వాటికి మనం భగవంతుడి పట్ల మనము కోపం వ్యక్తం చేసుకోవాలా, లేకపోయినా మన కృతజ్ఞతా భావాన్ని వ్యక్తం చేసుకోవాలా? ఇంత చేస్తున్న దానికి నిజం చెప్పాలంటే కృతజ్ఞతా భావాన్ని వ్యక్తం చేసుకోవాలి మనం. భగవంతుడికి మనకి ఇంత పనిష్మెంట్ ఇవ్వాల్సింది చాలా చిన్న పనిష్మెంట్ వదిలేస్తున్నారు. ఎందుకు? అది కూడా ఎందుకు అని అంటే మనం జపం చేస్తున్నాం.
ఈవెన్ అదర్వైజ్ భగవంతుడికి జీవులంటే అందరూ అని అంటే ప్రేమ. సో కానీ అయినప్పటికీ కూడా మనం అంటే స్పెషల్ ప్రేమ ఉన్నది. ఎక్కడని చెప్పారు అది కృష్ణుడు? ఎక్కడని చెప్పారా శ్లోకంలోని? ఈ రకంగా భక్తులని అంటే ఎవరైతే జపం చేస్తారో భక్తిలో ఉంటారో వాళ్ళంటే నాకు స్పెషల్ ప్రేమని 12వ అధ్యాయంలో చెప్తారు కదా ప్రభుజీ. శ్లోకం తెలుసా మాతాజీ? సమోహం సర్వభూతేషు నమద్వేషోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మైతూ తేషు చాప్యహం. సో ఎవరైతే సమూహం సర్వభూతేషు నాకందరూ కూడా సరి సమానమే, కాకపోతే ఎవరైతే భక్తితోని ఉంటారో మైతూతేషు చాప్యహం వారు నాలో ఉంటారు, నేను వాళ్ళల్లో ఉంటాను. కానీ అది కేవలం ఎవరైతే భక్తితోని ఉంటారో. కానీ ఎవరైతే భగవద్గీతను ప్రచారం చేస్తారో, ఎవరైతే ఇతరులకి భగవద్గీతని గాని శ్రీమద్ భాగవతాన్ని గాని భగవంతుడి కోసం అనేసని వాళ్ళల్లో నాలెడ్జ్ ఉన్నదని కాదు, వాళ్ళ గురువు చెప్పారని లేకపోయిందా వారిలోని అంటే వారికి ఒక ఆపర్చునిటీ దొరికింది ఇది, అటువంటి వారికి వీళ్ళు భగవద్గీత లాంటి ప్రచారం చేశారు అని అంటే మాత్రం భగవద్గీతలోని ఇంకొక చాప్టర్ లో పెట్టి చెప్పున్నారు. ఎవరికైనా తెలుసా ఆ శ్లోకము? అటువంటి వారు నాకు చాలా చాలా ప్రీతిపాత్రులు. ఆ శ్లోకం ఎవరికైనా తెలుసా? माताजी प्रभु जी हरे कृष्ण। माधवी माताजी। సో నాకు ఒక్కటే గుర్తొస్తుంది ప్రభుజీ. 12వ అధ్యాయంలో భక్తోసి మే సఖా చేతి రహస్యం హి హేతదుత్తమం యోమద్ దాని భక్త మీనింగ్ ఏంటి? సమే ప్రియ, యోమద్ భక్త సమే ప్రియ అని చెప్తారు కదా. ఓకే, గుడ్ గుడ్ మాతాజీ. సో ఈ శ్లోకాలు తెలుసుకోవడం చాలా మంచిది మాతాజీ. మనకి యాక్చువల్గా తెలుసుకుంటే చాలా మంచిది. గుడ్. ఇంకెవరికైనా తెలుసా ఏదైనా శ్లోకము? నేను చెప్పొచ్చా ప్రభుజీ? చెప్పండి చెప్పండి ప్రభుజీ. యైదం పరమం గుహ్యం మద్భక్తేష్వభిధాస్యతి భక్తిమై పరాం కృత్వా మామే వైశ్యత్య సంశయః నచ తస్మాన్ మనుష్యేషు కశ్చిన్మే ప్రియకృత్మః భవితా నచ మే తస్మాత్ అన్యః ప్రియతరో భువి. హరే కృష్ణ ప్రభుజీ. పర్ఫెక్ట్. 7:17 కూడా లో చెప్పాడు ఉన్నది. ప్రభుజీ. చెప్పండి 7.1 చెప్పండి ప్రభుజీ. తేషాం జ్ఞాని నిత్యయుక్త ఏక భక్తర్ విశిష్యతే ప్రియో హి జ్ఞానినో త్యర్థం అహం సచమం ప్రియ. Okay. ఆ జ్ఞానికి నేను మిగిలి ఇష్టడును, అతను నాకు మిగిలి ఇష్టడు. కరెక్ట్. అది జ్ఞాని గురించి, జ్ఞాని గురించి, భక్తుడు గురించి, వాటి గురించి ముందు చెప్పున్నారు మనకి. కానీ ఎవరైతే ఈ జ్ఞానాన్ని మిగతా వాళ్ళకి నచ తస్మాన్ మనుష్యేషు కశ్చిన్ మే ప్రియకృత్తమా భవితా నచ మే తస్యాత్ అన్యః ప్రియతరో భువి. సో ఇక్కడ క్లారిటీతో చెప్పేశారు, అన్యః ప్రియతరో భువి. నాకు ఈ భూలోకంలో నాకు ఇతనంత ఇష్టం నాకు ఇంకెవ్వరు కూడా లేరు అని. నచ తస్మాన్ మనుష్యేషు, నాకు ఆ రకమైన మనుషులు ఇంకెవ్వరూ కూడా లేరని అంటున్నారు. ఎవరైతే భగవద్గీతని ప్రచారం చేస్తారో వారికేదో తెలివి ఉన్నది అనేసని కాదు, లేకపోయినా వారికి బాగా అద్భుతమైన జ్ఞానం ఉన్నది అని కాదు. వాళ్ళకి జ్ఞానం ఉన్నా లేకపోయినా వారి గురువు గారి యొక్క ఆజ్ఞ మేరకు వారు ఒకవేళ భగవద్గీతను ప్రచారం చేస్తున్నారు అంటే అటువంటి వారి గురించి చెప్పున్నారు. నాకు అటువంటి వారి కంటే ప్రియమైన వారు ఈ ముల్లోకాల్లోని ఇంకెవ్వరూ లేరు అని చెప్పని. కాబట్టి మనకి ఇక్కడ క్లారిటీ వచ్చేస్తుంది, భగవంతుడికి వారంటే చాలా చాలా ఇష్టము అనేసని. సో ఎక్స్పెక్టింగ్ లార్డ్స్ మెర్సీ. సో భగవంతుడు ఖచ్చితంగా మన మీద కరుణ చూపిస్తారు. సో నెక్స్ట్ మనం చూసింది ఇంకేమున్నది నిన్న. So if one gives oral reception to the sound vibration by great devotees and acharyas, so అది కాకుండా మనకి 5 potent forms అదొకటి కూడా చెప్పున్నారు. సో 5 potent forms మనకి ఏవేవి ఎవరైనా చెప్పగలరా? ఆధ్యాత్మిక ఆచార్యుని దరి చేరడం, ఆయన నుంచి
దీక్షను అవి స్వీకరించడం. ఫస్ట్ పాయింట్స్ మాతాజీ. లాస్ట్ పొటెంట్ 5 ఫార్మ్స్, సో అది ఫస్ట్ 5, అది సో శ్రీ కంపల్సరీగా కావాలి. విగ్రహారాధన, శ్రీ విగ్రహారాధన, మధురావాసము, ఎస్ భక్తులు భక్తుల కాని వారిని సాంగత్యము, నామజపము, ఎస్ జపము, విగ్రహార్చన, మథురావాసము, జపము, నామజపం, ఇంకా రెండు భక్తులు ఉన్నాయి. కాని వారి సాంగత్యాన్ని భక్తుల సాంగత్యం, భక్తులకి సేవ, సేవ, సంకీర్తనము, Hmm. మధురావాసము, భాగవత శ్రవణము, భాగవత శ్రవణం, ఇంకా 5 ఉన్నాయి. శ్రీ So, విగ్రహమును ఆరాధించుట, శ్రీమద్ అది భాగవత first point శ్రవణము, భక్తులతో Hmm. సాంగత్యము, సంకీర్తనము, మధురావాసం మిక్కిలి ప్రధానమైనది. ఎస్ ఇవి చాలా చాలా మోస్ట్ ఇంపార్టెంట్ అండ్ మోస్ట్ పొటెంట్ ఫార్మ్స్ అవి. సో ఇవి కంపల్సరీ చేయాలి. సో ఇప్పుడు మనము ఈరోజు 8th డే దీనికి వెళ్దాం. సో లెసన్ 7 రివిజన్, డిస్కస్ ది గ్లోరీస్ ఆఫ్ వర్షిప్ ఆఫ్ ద డీటీ, వెరీ ఫీలింగ్లీ ఆఫరింగ్ ప్రేయర్స్ టు కృష్ణ. సో ఊరికనే ఏదో మనము పైన చదివేయడం కాదు, ఫీలింగ్లీ ప్రేయర్స్. సో ఖచ్చితంగా మనం అది భావంతోని, సో భగవంతుడిని మనం భావంతోని మనము భక్తిలో ఉండాలి. సో భావంతోని మనము భగవంతుణ్ణి ప్రార్థన అదే చేసుకోవాలి. అండ్ నెక్స్ట్ డిస్కస్ ద సిగ్నిఫికెన్స్ ఆఫ్ లౌల్యం లాలస్యమయ్యి. సో లౌల్యం అనేది ఖచ్చితంగా ఉండాలి. భగవంతుడు కావాలి అనేది మనం ఖచ్చితంగా అది మనం కోరికలాగా పెట్టుకోవాలి. డిస్క్రైబ్ ది అప్రోప్రియేట్ యాటిట్యూడ్ టువర్డ్స్ సఫరింగ్ ఇన్ వన్స్ లైఫ్ విత్ రెఫరెన్స్ టు నెక్టర్ ఆఫ్ డివోషన్. సో మన జీవితంలో నుండే కష్టాలని వాటిని మనం ఏ రకమైన దృష్టికోణంతో మనం చూడాలనేది కూడా మనం తెలుసుకున్నాం. We discuss general principles drawn from the example of the South Indian Brahmana and explained how these principles can be applied personally. సో సౌత్ ఇండియన్ బ్రాహ్మణ గురించి మీరు వినే ఉంటారు కిందటి ఆదివారం క్లాస్లోని. సో అతను గోదావరి గట్టు మీద మహారాష్ట్రలో ఉంటుంది ఆ ప్లేస్. సో అతని దగ్గర ధనము లేదు, భగవంతుడికి నిజంగా అర్పించుకోలేరు, కానీ అతను కనీసం మానసికంగా భగవంతుడికి అర్పిస్తున్నట్టుగా ఆయన అనుకున్నారు. అందరూ విన్నారా ఈ స్టోరీ? స్టోరీ కాదు, యాక్చువల్ గా జరిగింది ఇది. విన్నాం ప్రభుజీ. ఎక్సలెంట్. సో అతను ఈ రకంగా భగవంతుడికి పరమాన్నం నైవేద్యం పెడుతున్నట్టుగా, అతనికి భగవంతుడి కోసం అనేసి అతనే పరమాన్నాన్ని తయారు చేస్తున్నట్టుగా అతను భావిస్తూ సో కలలోనిది. సో ఆ రకంగా అతను అనుకుంటూ ఆయన ఏం చేశారు అని అంటే, వేడివేడి పరమాన్నాన్ని అతను భగవంతుడికి అర్పిద్దామని అనుకున్నారు. కాకపోతే మళ్ళీ అనిపించింది, వేడివేడి పరమాన్నంతో భగవంతుడికి నేలకు చురుకుతుందేమో, కొద్దిగా చల్లారని అప్పుడు అర్పిస్తాను అనుకున్నారు. కొద్దిసేపు తర్వాత మళ్ళీ ఆ గిన్నెను ముట్టుకున్నట్టుగా ఆయన చూశారు, ఊహించుకున్నారు అంతే, నిజంగా చేయలేదు. కానీ ఆయనకి అప్పుడు ఏమనిపించిందంటే, కలల్లోని అంటే ఊహల్లోని ఆయన ఎప్పుడైతే ఆ గిన్నెను ముట్టుకున్నారో అది ఇంకా కూడా చాలా వేడిగా ఉంది, ఆయన వేళ్ళు చురికినట్టు అనిపించింది. ఆయన చేతులు తీసేశారు, కళ్ళు తెరిచి చూశారు, చూస్తే చేతి మీద బొబ్బలు ఎత్తున్నది. సో అంటే దాని అర్థం ఏంటి అని అంటే, మనం ఇప్పుడు నాకు ఆకలి వేసిందని అంటే మీరు నాకు ఏదైనా ప్రసాదం తీసుకొని వచ్చి ఇచ్చారు అని అంటే, కలల్లోకంలోని ఊహల్లోని మీరు నాకు ఇచ్చారు అంటే నాకు కడుపు నిండదు. నిజంగా ఇస్తేనే నా కడుపు నిండుతుంది, దాన్ని నేను స్వీకరించగలిస్తే అప్పుడు నా కడుపు నిండుతుంది. కానీ భగవంతుడు అలా కాదు, ఊహల్లో ఇచ్చినా సరే కూడా చాలు, సంతృప్తి పడిపోతారు. సో లెసన్ 8 ఆస్పెక్ట్స్ ఆఫ్ ట్రాన్సెండెంటల్ సర్వీస్. సో 64 అంగాలు సాధన భక్తికి. ఏది అని అంటే, మొదటి 10 ప్రవృత్తి, దాని తర్వాత 10 నివృత్తి, దాని తర్వాత ఆఖరి 5 మోస్ట్ పొటెంట్ ఐటమ్స్ ఆఫ్ సాధన. సో ఈ రకంగా ఉన్నాయి. సో 64 ఐటమ్స్ ఆఫ్ సాధన భక్తి. హౌ టు డిశ్చార్జ్ డివోషనల్ సర్వీస్, ఏ రకంగా అసలు భక్తియుక్త సేవ అనేది ఏ రకంగా చేయాలి. ఎవిడెన్స్ రిగార్డింగ్ డివోషనల్ ప్రిన్సిపల్స్, దానికోసం అనే మనకి ఎవిడెన్స్ అంటే ప్రూఫ్లు ఏమైనా ఉన్నాయంటే వాటి గురించి మనకి చెప్పున్నాం. ఆఫెన్సెస్ టు బి అవాయిడెడ్, సో నివృత్తి మార్గాలు, ఇవి చెయ్యకూడనివి ఏవేవి ఉన్నాయి అవంతా కూడా తెలుసుకున్నాము. సో పద్మపురాణంలో కూడా చెప్పున్నారు ఇవి.
అండ్ ఫర్దర్ కన్సిడరేషన్ ఆఫ్ డివోషనల్ ప్రిన్సిపల్స్. సో దాని తర్వాత ఇంకా కూడా భక్తియుక్త సేవ కోసం అనేసి కావాల్సిన మనకి అవసరం ఉన్న ఇది ప్రిన్సిపల్స్ ఏవేవని. టెక్నిక్స్ ఆఫ్ హియరింగ్ అండ్ రిమెంబరింగ్. సో ఫస్ట్ అన్నిటికంటే ముందు వస్తుంది శ్రవణం. గుర్తుపెట్టుకోవాలి, విన్న వాటిని గుర్తుపెట్టుకోవాలి. సో మామూలుగా మనం క్లాసులకు వెళ్ళినప్పుడు ఎప్పుడు కూడా ఒక నోట్ బుక్, ఒక టెక్స్ట్ బుక్ అవన్నీ పెట్టుకుంటాం. సో అదే రకంగా ఎస్పెషల్లీ ఎప్పుడైతే ఒక సీనియర్ డివోటీ లేకపోయిందో ఒక గురువు ఎప్పుడైతే చెప్తూ ఉంటారో అప్పుడు వారు చెప్పిన పాయింట్స్ నోట్ డౌన్ చేసుకొని అవి గుర్తుపెట్టుకోవాలి. ఆస్పెక్ట్స్ ఆఫ్ ట్రాన్సెండెంటల్ సర్వీస్. సో భక్తియుక్త సేవ ఏ రకంగా మనం నిర్వర్తించాలనేది. ఫర్దర్ ఆస్పెక్ట్స్ ఆఫ్ ట్రాన్సెండెంటల్ సర్వీస్ ఇంకా కూడా ముందుకెళ్ళి కొన్ని పాయింట్స్ ఎక్స్ట్రాగా చెప్పున్నారు. అండ్ 5 పొటెంట్ ఫార్మ్స్ ఆఫ్ డివోషనల్ సర్వీస్. సో ఆఖరి 5 ఏదైతే మనం భక్తిలోని అగ్రగామి చేస్తుందో ఆ పాయింట్స్. So as stated in the beginning, the regulative principles of the devotional service enjoins that all our senses must be employed in the service of the Lord. So always remember Krishna, never forget Krishna అనేది మెయిన్ ప్రిన్సిపల్. దాని నుంచే వస్తుంది మిగతావన్నీ ప్రిన్సిపల్స్. సో ఇప్పుడు ఆల్వేస్ రిమెంబర్ కృష్ణ, నెవర్ ఫర్గెట్ కృష్ణ అనేది ముఖ్యమైన సెంట్రల్ పాయింట్. కానీ దాన్ని ఏ రకంగా చేయాలి అనే దానికోసమని ఈ 64 పాయింట్స్ మనకి చెప్తున్నారు. సో ఎగ్జాక్ట్లీ హౌ దే కెన్ బి దస్ ఎంప్లాయిడ్ ఇన్ డిస్క్రైబ్డ్ ఇన్ ది అబౌవ్ 64 ఐటమ్స్. సో వాటిని ఏ రకంగా మనం సేవ ఏ రకంగా చేసుకోవాలి అనేది ఈ 64 పాయింట్స్ లోని చెప్తున్నారు అనమాట. సో మనకి ఏంటి అని అంటే ఈ శరీరంతో మనము అనాది కాలంగా జన్మం తీసుకుంటున్నాము. సో దానివల్ల ఏమవుతుంది అని అంటే మనకి ఈ శరీరమే మనము అనే ఒక భావనలో ఉండిపోయి ఉన్నాము. సడన్ గా భక్తి అని అంటే అంత ఈజీగా రాదు. కాబట్టి ముందు మనం ఈ శరీరాన్ని భగవంతుడు భగవద్గీతలో చాలా జగాలను చెప్పున్నారు, మనసుని మీరు నాకు అర్పించండి అని. సో భగవంతుడు ఎక్కడ కూడా ఫస్ట్ శరీరం అని చెప్పలేదు. భగవంతుడు భగవద్గీతలో చెప్పింది మనసుని నాకు అర్పించండి. సో ఈ రకంగా మీరు ఒక స్థాయిలోకి వస్తారు. సో అప్పుడు లాస్ట్ లో చెప్పింది ఏంటి అని అంటే ఫస్ట్ లో మనకి చెప్పిందంతా కూడా మనసును అర్పించమని చెప్పని, ఆఖరిలో చెప్పింది ఏంటి అని అంటే మన్మనా భవమద్ భక్తో మధ్యాజీమాం నమస్కురు మామే వైశ్యస్య సత్యంతే ప్రజాని ప్రియోసుమే. సో నా భక్తుడు అయిపోని అన్నారు. సెకండ్ పాయింట్ అది. ఫస్ట్ మనసును అర్పించమన్నారు, సెకండ్ భక్తులు అవ్వమన్నారు. అండ్ థర్డ్ థింగ్ చెప్పింది ఏంటి అని అంటే సర్వధర్మాన్ పరిత్యజ్య మాం ఏకం శరణం వ్రజ అహం త్వాం సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచ. సో భగవంతుడికి శరణాగతి పొందమని చెప్పారు. సో ఇవంతా కూడా ఎప్పుడవుతుంది? ప్రతి ఒక్కరూ కూడా ఒక నాన్ డివోటీ భగవద్గీతని పెడితే ప్రచారం చేస్తారో, ఎప్పుడైతే దాని గురించి చెప్పాలనుకుంటారో అసలు వారు ముఖ్యమైన తత్వాన్ని పక్కన పెట్టేసి భగవద్గీతని మిగతాది ప్రచారం చేస్తూ ఉంటారు. అందుకోసమే శ్రీల ప్రభుపాదుల వారు భగవద్గీత యథాతథం మీద చాలా చాలా ఫోకస్ పెట్టారు. సో ఎన్నో భగవద్గీతలు ఉన్నాయి, కానీ వాళ్ళు ఏదైతే పాయింట్ చెప్పాలనుకుంటారో దాని గురించి మాత్రమే డిస్కస్ చేస్తారు. అంతేగాని భగవంతుడిని ప్రేమించాలి, భగవంతుడికి మనం ఏ రకంగా శరణాగతి పొందాలనే దాని గురించి ఎక్కడ కూడా డిస్కస్ చేయలేదు. సో శరణాగతి పొందాలంటే ఎక్కడి నుంచి పొందగలరు? సో దానికోసమనే మనకి ఇక్కడ ఇంకా సింప్లర్ వేలో చెప్పుకున్నారు. ముందు మనం మన శరీరం ద్వారా ఏ రకంగా మనం సేవలు చేసుకోవాలి. సో మనసుతోని డైరెక్ట్ గా మనం రాలేము, అండ్ ఆత్మతోని మనం డైరెక్ట్ గా భగవంతుడిని మనం ప్రేమించలేము, శరణాగతి పొందలేము. దానికోసం మనం ఏం చేయాలనంటే మనం ఇంకా ఆ స్టేజ్కి రాలేదు ఎవరం కూడా. ముందు మనకుండే శరీరంతోని మనం భగవంతుడికి సేవ చేసుకోగలచాలి. సో కాబట్టి మనకేంటి అని అంటే వర్ణాశ్రమ ధర్మము అనేది మనకి చెప్పున్నారు. అందుకోసమే మనకి సాధన భక్తి అనేది ఇచ్చారు. ఈ సాధన భక్తి అంటే ఏంటి అని అంటే ఈ శరీరాన్ని మనం ఫోర్స్ఫుల్లీ మనం భగవంతుడి సేవలోని మనం నిమగ్నం చేసుకోవాలి. ఇప్పుడు అందరం కూడా ఎవ్వరూ మనం రాగానుగ భక్తి స్టేజ్లో లేము, రాగానుగ సాధన భక్తి స్టేజ్లో లేము. మనము ఇప్పుడు మనం ఏ స్టేజ్లో ఉన్నాము?
వైదీ సాధన భక్తి స్టేజ్ లో ఉన్నాం. సో కాబట్టి ఈ వర్ణాశ్రమ ధర్మం అనేది ఏంటి అని అంటే మనకి దగ్గరికి తీసుకొని వెళ్తుంది భగవంతుడి. సో దానికోసం వర్ణాశ్రమ ధర్మ ఇన్ సాధన భక్తి. In Srimad Bhagavatam, 11th canto, 20th chapter, shloka number 9, the Lord himself says one should execute the prescribed duties of Varna and Ashrama as long as he has not developed spontaneous attachment for hearing about my pastimes and activities. So, ఎప్పటిదాకైతే మనకి ఆ భగవంతుడి గురించి వినేదానికి, తన కీర్తనలు వినేదానికి, తన జపం చేసేదానికి మనకి నామం అనేది, మనకి రుచి అనేది రావాలి. కానీ ఆ రాగానుగ సాధన భక్తి వచ్చేంత దాకా, ఎప్పటిదాకైతే మనకి భగవంతుడి పట్ల ప్రేమ భావము అనేది రాదో అప్పటిదాకా మనకి చెప్తున్నది ఏంటి అని అంటే వర్ణ ఇంకా మరియు ఆశ్రమం, ఇది మనం పాటించాలి, వర్ణాశ్రమ ధర్మాన్ని పాటించాలి. So all of these things are recommended for persons who have not developed Krishna consciousness. సో ఎవరెవరికైతే ఇంకా కృష్ణ కాన్షియస్నెస్ అనేది రాలేదో వాళ్ళు దీన్ని పాటించాలి అని అన్నారు. ఇన్ఫాక్ట్ ఆల్ సచ్ యాక్టివిటీస్ ఆర్ రికమెండెడ్ ఇన్ ది రివీల్డ్ స్క్రిప్చర్స్ ఓన్లీ టు బ్రింగ్ వన్ టు ది పాయింట్ ఆఫ్ కృష్ణ కాన్షియస్నెస్. సో ఇవన్నీ కూడా మనకి చేయించేది ఎందుకు అని అంటే వారిని ఒక మంచి భక్తులుగా తీర్చిదిద్దే దానికోసమని. But one who has already developed spontaneous attachment for Krishna does not require to execute the duties prescribed in the scriptures. సో జగమెరిగిన బ్రాహ్మణుడికి ధన్యమేళ అంటారు. అంటే అన్ని వారికి తెలిసినప్పుడు ధన్యం వేసుకోవాల్సిన అవసరం లేదు. ధన్యం అనేది దేనికోసం వేసుకుంటారు? జ్ఞానాన్ని అర్జించేటప్పుడు వేసుకుంటారు. అదే రకంగా ఎవరైతే భక్తిలో ఆల్రెడీ ఉన్నారో అటువంటి వారు వర్ణాశ్రమ ధర్మాన్ని వారు పాటించవలసిన అవసరం లేదు. ఎందుకనంటే ఇదంతా కూడా సాధన. ఇప్పుడు శబరి శ్రీరామచంద్ర ప్రభుకి ఎంగిలి చేసిన రేగిపళ్ళు ఆవిడిచ్చారు. ఆవిడిచ్చింది ఎందుకు ఇచ్చారు? ప్రేమతోని. భగవంతుడి పట్ల అంత ప్రేమ ఆమెకునింది, అంత భక్తిలోని పారవస్యం అయిపోతుంది ఆమె. మిగతా వాళ్ళు ఎవరైనా ఆ రకంగా చేస్తే ఏమవుతుంది? పాపం అవుతుంది. మనం ఎంగిలి చేసింది భగవంతుడికి పెట్టడమా? ఎంత పెద్ద పాపం అది. కానీ మనం అదే చేసాము అని అంటే మాత్రం చాలా పెద్ద శాపం తగులుతుంది మనకి, చాలా పెద్ద పాపం అది. కానీ అదే శబరి చేస్తే మాత్రం అది ప్రేమ అవుతుంది. అది ఎందుకు అని అంటే ఆవిడ ఆ స్టేజ్ లో ఉన్నారు. ఆవిడికి ఎంగిలి మంగలి అనేది తెలియటం లేదు ఆ టైం. సో నారదముని సైతం కృష్ణుడు ఎప్పుడైతే తనకి తలనొప్పేస్తోంది, కాస్త పాదాల నుంచి రజము మట్టి కాస్త కృష్ణుడికి ఎవరైనా రాస్తే ఆ భక్తుల యొక్క పాదాలు రజం తీసి భగవంతుడికి తలకి రాస్తే, నుదుటికి రాస్తే భగవంతుడు తలనొప్పి తగ్గుతుంది అని చెప్పని భగవంతుడు మొత్తుకుంటారు. నారదముని సైతం, శివుడు సైతం అంత గొప్ప భక్తులు వాళ్ళందరూ కూడా వెనకాడతారు. నేను ఇవ్వలేను, నేను అది ఇచ్చానంటే అది నాకు పాపం తగులుతుంది, నేను నరకానికి వెళ్తాను, నేను ఈ పని చేయలేను అని. కానీ భక్తుల పరాకాష్ఠ ఎవరు అని అంటే ఆ గోపికలు, బృందావనంలో ఉండే గోపికలు. వారందరూ కూడా వెంటనే వారి పాదాల నుంచి ఆ ఇసుకని మట్టిని తీసి వెంటనే భగవంతుడికి తలకి రాస్తారనమాట. ఎందుకనంటే మీకు తలనొప్పి వస్తుందా అని. ఎందుకంటే వాళ్ళ ప్రేమ అటువంటిది. మనం దాన్ని కాపీ చేయలేము, అది తప్పది, మనం చెయ్యకూడదు కూడా. సో కాబట్టి మనం ఏం చేయాలి అంటే వర్ణాశ్రమ ధర్మాన్ని మనం పాటించాలి. కానీ ఎవరికైతే ఆల్రెడీ భక్తి స్టేజ్ లో ఉన్నారో అటువంటి వారి ఇదంతా కూడా చేయాల్సిన అవసరం లేదు. అప్పుడు వాళ్ళకి వర్ణాశ్రమ ధర్మాన్ని పాటించాల్సిన అవసరం లేదు. ఇన్ఫాక్ట్ ఆల్ సచ్ యాక్టివిటీస్ ఆర్ రికమెండెడ్ ఇన్ ది రివీల్డ్ స్క్రిప్చర్స్ ఓన్లీ టు బ్రింగ్ వన్ టు ది పాయింట్ ఆఫ్ కృష్ణ కాన్షియస్నెస్. సో వాళ్ళని కృష్ణ కాన్షియస్నెస్ లోకి తీసుకొని వచ్చేదానికి. But one who has already developed spontaneous attachment for Krishna does not require to execute the duties prescribed in the scriptures. సో ఇవన్నీ కూడా వారు చేయాల్సిన అవసరం లేదు. మనకి ఈవెన్ భగవంతుడు భగవద్గీతలో చెప్పిందంతా కూడా జ్ఞాన యోగము, ధ్యాన యోగము, అష్టాంగ యోగము, కర్మయోగము, ఇవంతా దేనికోసము అని అంటే ఒక్కొక్క స్టెప్ బై స్టెప్ వాళ్ళు ఫైనల్ గా భక్తిలోకి చేరుకోవాలని. కానీ ఒకవేళ భక్తి యోగమే వచ్చేసింది అని అంటే ఇంకా మిగతా యోగాలు అవసరం లేదు. అందుకోసం భగవంతుడు లాస్ట్ లో చెప్పారు, సర్వధర్మాన్ని పరిత్యజ్య, మిగతావన్నీ నేను చాలా రకమైన యోగాన్ని చెప్పాను, అదంతా అవసరం లేదు. నువ్వు ఒకవేళ శరణాగతి పొందగలవనంటే మిగతా యోగములే అవసరం లేదని.
సో అదే రకంగా మిగతాది ఏది కూడా అవసరం లేదు డివోషన్ లో ఉన్నారు అని అంటే. So far we are concerned, Krishna consciousness, so long our bodily concept of life is not completely eradicated, we must follow the swadharma of the body, Brahmana, Kshatriya, Vaishya, Shudra. సో 2 రకాల ధర్మాలు, ఇది స్వధర్మము. సో ఇది మనం ఖచ్చితంగా అప్పటిదాకా పాటించాలి. ఎప్పటిదాకా అయితే మనకి కంప్లీట్లీ మనం ఎరాడికేట్ అవ్వకుండా ఉండేంత దాకా. అంటే మనకి ఇంకా కూడా మెటీరియల్ కాన్సెప్షన్ లోనే ఉండిపోయి ఉన్నాము అని అంటే అప్పుడు ఇవి పాటించడం కంపల్సరీ. బట్ వన్ యాక్చువల్లీ అడ్వాన్స్, సో ఎవరు చెప్తారు మనం అడ్వాన్స్ అయ్యామా లేదా అని? సో ఈ వర్ణాశ్రమాన్ని మనం పాటిస్తున్నాం ఎందుకనంటే మనకు తెలుసు మనం ఇంకా భక్తిలోకి రాలేదని చెప్పని. కానీ ఎవరు చెప్తారు మనం ఆల్రెడీ ఇప్పుడు అడ్వాన్స్ అయిపోయాము, ఇప్పుడు మనకి వర్ణాశ్రమ ధర్మాన్ని పాటించాల్సిన అవసరం లేదు అని ఎవరు చెప్తారు? ఆధ్యాత్మిక ఆచార్యులు, గురుదేవులు. ఎస్, గురువు చెప్తారు. సో గురువుకి తెలుసు మనం నిజంగా మనం ఆ స్థాయిని దాటేమా లేదా అనేది గురువుకి తెలుసు కాబట్టి అతను చెప్తారు మనకి. సో బట్ వన్ యాక్చువల్లీ అడ్వాన్స్, దట్ ఈజ్ మహాభాగవత, we should not imitate that. But our process is that more we advance in Krishna consciousness, we become transcendental to this bodily concept of life, Brahmana, Kshatriya, Vaishya, Shudra. సో ఎవరైతే ఈ రకంగా ఈ స్టేజ్ ని ట్రెస్ అయిపోయి ఉంటుందో, వాళ్ళు ఎవరైతే దాటేసి ఉంటారో, సో అటువంటి వారికి ఇంకా కూడా ఇది వర్ణాశ్రమ ధర్మాన్ని పాటించవలసిన అవసరం లేదు. So some scholars recommend that knowledge and renunciation are important factors for elevating oneself to devotional service. సో కొంతమంది చెప్తారనమాట ఏంటి అని అంటే నాలెడ్జ్ అండ్ రినౌన్సియేషన్, వైరాగ్యము జ్ఞానము రెండూ కూడా అవసరము అని. సో అది ఎంత దాకా ఇంపార్టెంట్ అది? సో భక్తిలోకి చేరుకోవాలని అంటే వైరాగ్యము మరియు జ్ఞానం కావాలి అని అంటారు. సో బట్ యాక్చువల్లీ దట్ ఈజ్ నాట్ ఎ ఫ్యాక్ట్. కానీ నిజంగా అయితే ఇది ఇంపార్టెంట్ కాదు. ఇది యాక్చువల్లీ ఇది కల్టివేషన్ ఆఫ్ నాలెడ్జ్ ఆర్ రినౌన్సియేషన్. సో ఇప్పుడు భగవద్గీతలో చాలా మంది చెప్పచ్చు, భగవద్గీతలో చెప్పున్నారు. భగవద్గీత నిజం చెప్పాలి అని అంటే భగవంతుడు చెప్పినటి ప్రతి పాయింట్ కాంట్రడిక్టరీగా ఉంటుంది. భగవంతుడు చెప్పారు ఫస్ట్ కర్మయోగం చేయాలి అని, కర్మ సన్యాసం గురించి చెప్పారు, జ్ఞానయోగం గురించి చెప్పారు 4వ అధ్యాయంలో. అన్ని చెప్పిన తర్వాత మళ్ళీ ఏమన్నారు అని అంటే అదంతా కూడా విడిచిపెట్టే, సర్వధర్మాన్ని పరిత్యజ్య, అవన్నీ కూడా విడిచిపెట్టాయి, నేను చెప్పింది విను అంటారు. భావార్థం ఏంటి భగవంతుడిది అని అంటే జస్ట్ ఆప్షన్స్ చెప్పారు, వికల్పాలు చెప్పారు మనకి. ఇదొక వికల్పం ఉంది, అదొక వికల్పం ఉంది, కానీ దాంట్లోంచి ఏది బెస్ట్ పద్ధతి ఏది అని చెప్పని ఆ రకంగా చెప్పుకుంటూ వచ్చారు. కానీ భక్తులు ఎవరు అనేది కూడా చెప్పారు. సో భగవద్గీత అనేది ఒకవేళ బిట్స్ అండ్ పీసెస్ లాగా విన్న వాళ్ళకి ఎప్పటికీ కూడా భగవద్గీత అర్థం కాదు. కానీ ఎవరైతే సంపూర్ణంగా దాన్ని ఒక గురువు ద్వారా, అది కూడా గురు శిష్య పరంపరలో నుంచి వచ్చిన గురువుని ద్వారా వారు విన్నారు అని అంటే మాత్రం భగవద్గీత ఖచ్చితంగా వారికి పెద్ద వరం అవుతుంది. సో కాబట్టి యాక్చువల్లీ ది కల్టివేషన్ ఆఫ్ నాలెడ్జ్ ఇక్కడ భగవంతుడు భగవద్గీతలో చెప్పున్నారు 4 రకాల వారు నాకు శరణాగతి పొందుతారు, దాంట్లో నాకు జ్ఞాని అనేవారు నాకు చాలా ప్రియమైన వారు అని. మరి ఇక్కడ చెప్తున్న పాయింట్ ఇంకొకటి కూడా చెప్తున్నారు, జ్ఞాని అనేవారు నాకు ప్రియం అని అంటున్నారు, మళ్ళీ జ్ఞానం మాత్రమే సర్వం కాదని అంటున్నారు. దాని అర్థం ఏంటి? ద్వంద్వాలు ఇవంతా కూడా. సో దాని అర్థం ఏంటి అని అంటే యాక్చువల్లీ ది కల్టివేషన్ ఆఫ్ నాలెడ్జ్ ఆర్ రినౌన్సియేషన్ విచ్ ఆర్ ఫేవరబుల్ ఫర్ అచీవింగ్ ఎ ఫుటింగ్ ఇన్ కృష్ణ కాన్షియస్నెస్ మే బి యాక్సెప్టెడ్ ఇన్ ది బిగినింగ్. సో జ్ఞానము మరియు వైరాగ్యము అనేది భగవంతుణ్ణి పొందే దాంట్లోని మొదటి మెట్టులాగా అది తీసుకున్నారు అని అంటే అది పర్వాలేదు. కానీ దాన్నే వాళ్ళు జీవిత లక్ష్యంలాగా మాత్రం పెట్టుకున్నారు అని అంటే ఎప్పటికీ కూడా ఎదగలేరు. సో మామూలుగా ఫర్ ఎగ్జాంపుల్ ఎవరైనా సరే కూడా ఐఏఎస్ అనేది వారి జీవిత లక్ష్యంగా పెట్టుకున్నారు, యూపీఎస్సి ఎగ్జామ్ రాసి వాళ్ళు ఐఏఎస్ ఆఫీసర్ అవ్వాలనుకున్నారు. సో వారు ఒకవేళ ఐఏఎస్ ఆఫీసర్ అయిపోయారు, అప్పటిదాకా వారు బాగా శ్రమించారు, ఒకసారి ఐఏఎస్ ఆఫీసర్ అయిపోయారు, వాళ్ళ కోరిక నెరవేరిపోయింది. దాని తర్వాత నేను ఇంకో ఆఫీస్కి వెళ్ళను, నా కోరిక నెరవేరిపోయింది, నేను ఐఏఎస్ ఆఫీసర్ అయిపోయాను, నేను ఇంకా పెద్దగా కష్టపడాల్సిన అవసరం లేదు, నేను ఇంట్లోనే ఉంటాను అంటే పని జరుగుతుందా? ఐఏఎస్ ఆఫీసర్ అయిన తర్వాత పని కూడా చేయాలి దానికి తగినట్టుగా. ఆ రకంగా పని చేయకుండా ఉంటే
వాళ్ళు ఎదగలేరు. కాబట్టి అదే రకంగా మనకేంటి అని అంటే ఇవంతా కూడా మనల్ని భక్తిలోకి తీసుకొచ్చే దానికి మార్గాలు ఇవి. ఇవన్నీ చేసిన తర్వాత ఫైనల్ గా భక్తిలోకి రాగలచాలి. యాక్చువల్ ఇది కల్టివేషన్ ఆఫ్ నాలెడ్జ్ అండ్ రినౌన్సియేషన్. ఈ నాలెడ్జ్, రినౌన్సియేషన్, జ్ఞానము, వైరాగ్యం అనేది మనం భక్తిలోకి తీసుకొచ్చేదానికి. అంతేగాని ఇదే మన లక్ష్యం కాదు. జ్ఞానం, వైరాగ్యం మనకు అవసరం ఉన్నంత దాకానే పట్టుకోవాలి. దాని తర్వాత కూడా దాన్ని పట్టుకొని ఉండడం అనేది సరైంది కాదు. సో విచ్ ఆర్ ఫేవరబుల్ ఫర్ అచీవింగ్ ఎ ఫుటింగ్ ఇన్ కృష్ణ కాన్షియస్నెస్. మనకి కేవలం అది భక్తిలో వచ్చేదాని కోసమని. దాని తర్వాత దాన్ని అవసరం లేదు. మే బి యాక్సెప్టెడ్ ఇన్ ది బిగినింగ్, బట్ అల్టిమేట్లీ దే మే ఆల్సో కమ్ టు బి రిజెక్టెడ్. సో దాని తర్వాత వాటిని కూడా మనము విడిచిపెట్టుకోవాలి. జ్ఞాన వైరాగ్య ఇన్ భక్తి, మెంటల్ స్పెక్యులేషన్ అండ్ ఆర్టిఫిషియల్ austerities of yoga practice may be favorable for becoming liberated from material contamination, but they will also make one heart harder and harder. సో మామూలుగా సనాతన ధర్మము అని అంటే దాని గురించి అందరూ చెప్పుకునేది ఏం చెప్పుకుంటారు? మీరు అదే చెప్పారు అని అంటే ఇదిగో ఒక మాల ఇచ్చేసి ప్రతిరోజు ప్రతి నిత్యము మీకు టైం దొరికినప్పుడు అంతా కూడా కనీసం 16 మాలల రోజుకి హరి కృష్ణ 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 హరి హరి, హరి రామ్ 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 హరి హరి జపం చేయండి మీరు అన్నారంటే వాళ్ళకి ఇదంతా పెద్ద దీనిలాగా అనిపించదు. కానీ అదే ఇప్పుడు సనాతన ధర్మం వచ్చింది, మనం సనాతన దేశం లాగా మనల్ని ఘోషించుకోవాలి అని అంటారు. ఇప్పుడు మహాకుంభ మేళా రాబోతోంది ప్రయాగ్లోని. సో అక్కడంతా కూడా నాగా సాధువులు వాళ్ళు వీళ్ళు వస్తూ ఉంటారు. సో అదే వాళ్ళు వచ్చారంటే మాత్రం అబ్బో వీళ్ళందరూ కూడా సనాతన ధర్మం పాటించే వాళ్ళు అన్నట్టుగా అనుకుంటారు. వారికి వాల్యూ ఎక్కువ దొరుకుతుంది. ఎందుకు? వారు చాలా చాలా కష్టసాధ్యమైనటివన్నీ కూడా వాళ్ళు చేస్తూ ఉంటారు. మట్టిలోని వాళ్ళని వాళ్ళే పూడ్చిపెట్టుకునేయడము, లేకపోయిందా వాళ్ళ చేతుల్ని ఒకే పొజిషన్ లో ఉంచేసి ఉంటారు కొన్ని సంవత్సరాల పాటు. వాళ్ళ చేతులు కాళ్ళు కదలవు కూడా. వాళ్ళు చుట్టుపక్కల నిప్పు వేసుకొని అక్కడే ఉంటారు. సో ఈ రకంగా వాళ్ళు చేస్తూ ఉంటారు. ఎండాకాలంలోని మండిపోతూ ఉంటే ఎండ చుట్టుపక్కల అగ్గి వేసుకోవడము, లేకపోతే చలికాలంలోని నీళ్ళల్లోని చల్లటి నీళ్ళలోని వాళ్ళు ఉండడము, తపస్సు చేయడము. సో ఇవంతా కూడా ఏంటి అని అంటే ఎక్కడ కూడా రికమెండెడ్ కాదు ఇది. సో మెంటల్ స్పెక్యులేషన్, వాళ్ళు ఈ రకంగా వారి సిద్ధిని వారు ఊహించుకొని వారు చేస్తున్నది. ఆర్టిఫిషియల్ ఆస్టరిటీస్. సో నైతి నాకు ఈ శరీరానికి, నేను శరీరాన్ని కానప్పుడు నాకు ఇదొద్దు, నాకు అదొద్దు, అన్నిటినీ కూడా వైరాగ్య భావంతో వదిలేయడం. సో సంపూర్ణంగా వదిలేయడం లేకపోతే అన్ని యాక్సెప్ట్ చేయడం రెండూ కూడా కరెక్ట్ కాదు. సో అత్యాహార ప్రయాసశ్చ ప్రజల్పో నియమ అగ్రమ నియమ ఆగ్రమ రెండూ కూడా తప్పే. సో ఏది కూడా మనం తెలుసుకోకుండా యాక్సెప్ట్ వెంటనే చేసేయడం. ఇప్పుడు కొంతమంది షిరిడి బాబా లేకపోయినా పుట్టపర్తి బాబా యొక్క ఫాలోవర్స్ ఉంటారు. వాళ్ళు ఏది కూడా స్క్రిప్చర్స్ ఏది చదవరు. నిజంగా వాళ్ళు దేవతలా, లేక దేవుడా, లేకపోయినా మానవుడేనా, లేకపోయినా మానవ అధముడా, అదేమీ తెలుసుకోకుండా డైరెక్ట్ గా ఆయన దేవుడు అని చెప్పేస్తారు. ఒక్క స్క్రిప్చర్ చదవలేదు వాళ్ళు. ఏదో పాటలు పాడేసుకుంటారు, అయిపోయింది. సో ఈ రకంగా డైరెక్ట్ గా యాక్సెప్ట్ చేసేయడం, తర్కము వితర్కము అవేవి కూడా అర్థం చేసుకోకుండా డైరెక్ట్ గా దేవుడు అని చెప్పని అనుకోవడం అది తప్పు. అండ్ అట్ ది సేమ్ టైం ఎవరిని కూడా ఏది కూడా వినకుండా డైరెక్ట్ గా రిజెక్ట్ చేసేయడం కూడా, సో అది కూడా తప్పు. సో నాస్తికులుగా ఉండడం అది కూడా తప్పు. సో మనం తర్కం బేసిస్ మీద యాక్సెప్ట్ చేయాలి భగవంతుడు ఎవరు అనేది. సో మనకు అన్ని రివీల్డ్ స్క్రిప్చర్స్ ప్రకారంగా మనం వెళ్ళి తెలుసుకోవాలి. సో ఈ రకంగా ఉంటే అది కరెక్ట్. కాకపోతే ఎవరైతే ఈ రకంగా వైరాగ్య భావంతోని, లేకపోయిందా మెంటల్ స్పెక్యులేషన్ అండ్ ఆర్టిఫిషియల్ ఆస్టరిటీస్, సో ఎవరైతే వైరాగ్య భావంతో ఈ రకంగా ఉంటారో వాళ్ళకి హృదయం అనేది కఠోరం అయిపోతుంది. దేన్ని కూడా వాళ్ళు యాక్సెప్ట్ చేయరు. సో భగవంతుడి దగ్గరికి వెళ్ళాలి అని అంటే ఈ రకంగా కాదు ప్రాసెస్ అది. దట్ విల్ నాట్ హెల్ప్ అట్ ఆల్ ఇన్ ది ప్రాసెస్ ఆఫ్ డివోషనల్ సర్వీస్. సో కాబట్టి భక్తి మార్గంలోని ఈ రకంగా ఉండడం అనేది కరెక్ట్ కానే కాదు.
Srila Rupa Goswami then recommends that one should not be attached to material sense enjoyment. So కాబట్టి శ్రీల రూప గోస్వామి మనకి కొన్ని సూత్రాలు చెప్పున్నారు. భౌతికంగా మనం ఏది కూడా మెటీరియల్ అటాచ్మెంట్ అనేది ఉండకూడదు. మనకి ఏదైతే మనకి మన శరీరానికి ఆనందం ఇస్తుందో, మన ఇంద్రియాలను తృప్తిపరుస్తుందో అటువంటి వాటి పట్ల మనం అనాసక్తులుగా ఉండాలి. బట్ షుడ్ యాక్సెప్ట్ ఎవ్రీథింగ్ ఎంజాయబుల్ విచ్ ఈజ్ ఇన్ రిలేషన్షిప్ టు కృష్ణ. సో ఇప్పుడు మీరు వీళ్ళని చూశారు అని అంటే, బాబాజీలను కొంతమంది ఉంటారు, వాళ్ళేంటి అని అంటే, నాకు అసలు ఎవరు వండినేటిది నేను తినను, నేను అడవిలోనే కందమూలాలు తినేసి ఉంటానంటారు. సో అది ఏ రకంగా మనకి సహాయపడుతుంది? మనకి అనాసక్తులుగా ఉండడం మంచిదే. అది నాకు ఈ శరీరానికి నాకేది వద్దని అనుకున్నారు, మంచిదే. కాకపోతే మనకి ఇస్కాన్ అని చెప్పేది ఏంటి అని అంటే, భౌతికంగా ఏది స్వీకరించద్దు, కానీ భగవంతుడికి నైవేద్యం పెట్టింది అదే ప్రసాదం అవుతుంది. సో ప్రసాదాన్ని స్వీకరించండి. ఒకవేళ గులాబ్ జామున్ భగవంతుడికి నైవేద్యం పెట్టారు, హ్యాపీగా తినండి గులాబ్ జామున్. కానీ అదే స్వీట్, అదే గులాబ్ జామున్ భగవంతుడికి నైవేద్యం పెట్టలేదు అని అంటే దాన్ని స్వీకరించద్దు. యజ్ఞశిష్టాసనాసంతో ముచ్చంతే సర్వకల్బిషయి భుంజతైతే అగం పాపం ఏ పచంత ఆత్మకారణ. సో నైవేద్యం పెట్టనేటిది అన్ని కూడా పాపమే, నైవేద్యం పెట్టినటిది ఏదైనా సరే కూడా ప్రసాదమే. కాబట్టి దాన్ని స్వీకరించచ్చు. సో ఆ రకంగా స్వీకరించండి. So Srila Rupa Goswami then recommends that one should not be attached to material sense enjoyment but should accept everything enjoyable which is in relationship to Krishna. సో కాబట్టి కృష్ణుడికి సంబంధించింది ఏదైనా అంటూ ఉన్నది అని అంటే దాన్ని మీరు యాక్సెప్ట్ చేయండి. దాన్ని యాక్సెప్ట్ చేసేదంటే తప్పే లేదని అంటున్నారు. సో అందుకోసం మనకి భక్తి రసామృత సింధులోని మనకి చెప్పున్నారు, అనాసక్తస్య విషయాన్ యథార్హం ఉపయుంజతః నిర్బంధ కృష్ణ సంబంధే యుక్త వైరాగ్యం ఉచ్యతే. సో అది నిజంగా చెప్పాలి అని అంటే అది భక్తి అనండి. సో వన్ షుడ్ నాట్ గివ్ అప్ ఎనీథింగ్ విచ్ కెన్ బి యూటిలైజ్డ్ ఇన్ ద సర్వీస్ ఆఫ్ ది లార్డ్. సో భగవంతుడికి ఏదైనా అర్పించినేటిది, భగవంతుడి కోసం ఉపయోగించగలిచేటిది, సో అలాంటిది ఏది కూడా మనం విడిచిపెట్టకూడదు. సో మనకి భక్తిలో ఉన్నాం కదా అనేసని మనము మన కంపెనీ వాళ్ళు ఏదైనా సరే కూడా మనకి డబ్బులు ఇస్తున్నారంటే నాకొద్దు అని చెప్పని అనకూడదు. ఆ డబ్బులు తీసుకొని భగవంతుడి కోసం ఉపయోగించండి. దట్ ఈస్ ద సీక్రెట్ ఆఫ్ డివోషనల్ సర్వీస్. సో అది డివోషనల్ సర్వీస్ లో ఉండే సీక్రెట్. ఎనీథింగ్ దట్ కెన్ బి యూటిలైజ్డ్ ఇన్ అడ్వాన్సింగ్ కృష్ణ కాన్షియస్నెస్ అండ్ డివోషనల్ సర్వీస్ షుడ్ బి యాక్సెప్టెడ్. సో ఇప్పుడు మనకి టీవీ అలాంటిది కరెక్ట్ది కాదని అంటున్నారు, మొబైల్ ఫోన్ కరెక్ట్ది కాకపోవచ్చు. కాకపోతే అదే మనం భగవంతుడి కోసం ఉపయోగించాము అని అంటే ఇది మనకి కృష్ణైజ్డ్ అంటారు. సో ప్రతి ఒక్కటి కూడా కృష్ణుడి కోసం అనేసి మనం యూటిలైజ్ చేసినట్టుగా. కాబట్టి అది ఇంకా మెటీరియల్ కాదు, అది స్పిరిచువల్ అయిపోయింది అది. సో when one is not attached to anything but at the same time accepts everything in relation to Krishna, anasaktasya vishayan yatharham upayunjatahu. సో విషయవాంఛల పట్ల కోరిక లేదు, కాకపోతే ఏదేదైతే కృష్ణుడి కోసం ఉందో అది మనం యాక్సెప్ట్ చేయడం. నిర్బంధ కృష్ణ సంబంధే యుక్త వైరాగ్యం ఉచ్యతే. సో ఇది నిజమైన వైరాగ్యము అని అంటే. లేకపోయిందా మనకి భగవద్గీతలో చెప్పింది ఇది నాకొద్దు అది నాకొద్దు అన్నట్టుగా అనుకునే వాళ్ళని, కానీ వాళ్ళ సాఫ్ట్వేర్ మాత్రం ఇంకా భౌతిక విషయవాంఛల పట్ల కోరికల్లోనే ఉన్నది. అంటే అటువంటి వారిని మిథ్యాచార అని చెప్పనన్నారు కృష్ణుడు. వారు బయట మాత్రం కాషాయ వస్త్రాలు వేసుకొని ఉన్నారు, అడవిలో ఉంటారు, కానీ అక్కడ ఒకవేళ ఎవరైనా స్త్రీ మాటలు వినిపించింది అని అంటే ఎక్కడున్నారు స్త్రీ ఎక్కడున్నారు అనుకుంటూ పరిగెత్తుకుంటూ వెళ్తున్నారు అని అంటే వాళ్ళ హార్డ్వేర్ మాత్రమే మారింది, సాఫ్ట్వేర్ కాదు. కాబట్టి అటువంటి వారిని మిథ్యాచార అన్నారు. కానీ ఎవరైతే వారు ఇది కాషాయ వస్త్రాలు ఏమి వేసుకోలేదు, కాకపోతే వారు ప్రతి ఒక్కటి కూడా కృష్ణుడికి సంబంధించింది వాళ్ళు యాక్సెప్ట్ చేశారు, కృష్ణుడికి సంబంధించింది ఏది కూడా యాక్సెప్ట్ చేయలేదు అని అంటే అటువంటి వారు మిథ్యాచార కాదు, వారు నిజమైన డివోటీస్ వారు. సో ఈ రకంగా మనం ఉండాలి అని అంటున్నారు. ది impersonalists who try to avoid everything material may undergo severe austerities, but they miss the opportunity of being engaged in the service of the Lord. Thus their renunciation is insufficient for perfection. సో కొంతమంది ఎవరైతే ఇంపర్సనలిస్ట్ అంటే మాయావాదులు, శూన్యవాదులు, వాళ్ళందరూ ఏంటి అని అంటే కాషాయ వస్త్రం వేసుకోవాలి, పెళ్లి చేసుకోకూడదు, సో బ్రహ్మచర్యాన్నే వాళ్ళు స్వీకరించాలి. ఆ రకంగా వారు ఫోర్స్ఫుల్ గా వాళ్ళ మీద ఇది చేస్తారు, ఈ రకంగా ఉండాలి అని చెప్పని.
కాబట్టి వాళ్ళకి ఏమవుతుంది అని అంటే వాళ్ళకి ఎప్పుడూ కూడా ఆలోచనలు వాటి మీదనే ఉంటుంది. అండ్ వాళ్ళని వాళ్ళే గొప్ప వాళ్ళు అనుకుంటారు. సో ఇది కరెక్ట్‌ది కాదు. చాలా మంది ఈవెన్ అయ్యప్ప మాలలు అవంతా వేసుకుంటారు. వేసుకున్నప్పుడు ఏం చేస్తారు? ఆ టైంలోని వాళ్ళు ఎటువంటి పాపాలు చేయకూడదు. కాబట్టి వాళ్ళు అన్ని అలవాట్ల నుంచి దూరంగా ఉంటారు. కానీ ఎప్పుడైతే అయ్యప్ప మాల తీసేస్తారో వెంటనే వాళ్ళు బాగా తాగేస్తారు. దారిలో వచ్చేటప్పుడు యాక్సిడెంట్‌లో పోతారు. చాలా మంది ఆ రకంగా ఉన్నారు. సో ఈ రకంగా ఫోర్స్‌ఫుల్‌గా అణగదొక్కుకొని ఉండడం అనేది అది కరెక్ట్ కాదు. దాన్ని ప్రతిదీ కూడా కృష్ణుడి కోసం అనేసని ఉపయోగించుకోగలచాలి. సో వాళ్ళు అణగదొక్కుకొని దాని మీదనే ఆలోచన పెట్టుకొని ఉండడం కాదు కావాల్సింది. వాళ్ళ ఆలోచన విధానమే మారాలి అనేది అది ఇంపార్టెంట్. సో కాబట్టి ఇంపర్సనలిస్ట్ మాయావాదులు, శూన్యవాదులు వారు చేసేది కరెక్ట్ అయిన వైరాగ్యం కాదు అని అంటున్నారు ఇక్కడ. సో మనకి చెప్పిన 5 పాయింట్స్ ఏదేది ఇంపార్టెంట్ అంటే ఆఖరివి వర్షిపింగ్ ద డీటీ, భగవంతుడి శ్రీ విగ్రహాన్ని మనం సేవ చేసుకోవడం. హియరింగ్ శ్రీమద్ భాగవతం నిత్యం భాగవత సేవయా. నిత్యం అంటే ప్రతిరోజు. సో అందుకోసమనే శ్రీమద్ భాగవతం క్లాస్ స్టార్ట్ అయ్యే కంటే ముందు మనం ఒక శ్లోకం చదువుతాం. ఏంటది? ఎవరికైనా తెలుసా? శ్రీమద్ భాగవతం చదివాము. నారాయణం నమస్కృత్య నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతీం జయముదీరే నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. పర్ఫెక్ట్. సో మనం ప్రతిరోజు నిత్యం భాగవత సేవయా అంటే ప్రతిరోజు భాగవతం వినాలి, చదవాలి. చదివేదానికంటే శ్రవణం అనేది ఇంకా ఉత్తమమైనది. ప్రతిరోజు చేయాలి. అండ్ మోస్ట్ ఇంపార్టెంట్ సర్వింగ్ ఎ డివోటీ. ఒక భక్తులకి ఆ రోజు సేవ చేసుకున్నామా లేదా అన్నది మనం దృష్టిలో పెట్టుకోవాలి. చాంటింగ్ ది హరే కృష్ణ మహామంత్ర జపము చేయడము. రిసైడింగ్ ఇన్ మథుర. రిసైడింగ్ ఇన్ మథుర అంటే మథురాలోనే ఉండాలని కాదు. మథుర అని అంటే ఎక్కడెక్కడైతే భగవంతుడి నామ జపం జరుగుతోందో, ఎక్కడెక్కడైతే సంకీర్తన జరుగుతోందో, ఎక్కడెక్కడైతే భక్తులు ఉంటారో అక్కడక్కడంతా కూడా మథుర అనే అది. సో కాబట్టి ఎక్కడెక్కడైతే ఇవంతా జరుగుతున్నదో అక్కడక్కడ ఉండడం, నివాసించడం. సో భక్తుల సాంగత్యంలో ఉండడం అనేది ఇక్కడ మథురావాసం అర్థం. సో పంచాంగ భక్తి, ది పవర్ ఆఫ్ దీస్ 5 ప్రిన్సిపల్స్ ఈజ్ వెరీ వండర్ఫుల్ అండ్ డిఫికల్ట్ టు అండర్స్టాండ్. సో ఫైనల్ గా తెలుసుకోవాల్సింది పంచాంగ భక్తి. ఈ 5 అంగాలు చాలా చాలా పవర్ఫుల్ అది. అండ్ ఇది కష్టం కూడా, అంత ఈజీ కాదు అర్థం చేసుకోవడం. ఈవెన్ వితౌట్ ఫెయిత్ ఇన్ దెమ్ ఎ పర్సన్ హూ ఈజ్ అఫెన్స్లెస్ can awaken his dormant love of Krishna simply by being a little connected with them. సో ఈ రకంగా నిజంగా చెప్పాలనంటే భక్తి లేదు, ఏమీ లేదు. కానీ అయినప్పటికీ కూడా వారికి తెలుసో తెలియకుండానో భగవంతుడికి వారు సేవ చేసుకుంటున్నారు. తెలుసో తెలియకుండానో వారు ఒకవేళ శ్రీమద్ భాగవతం వింటున్నారు ప్రతిరోజు. తెలుసో తెలియకుండానో భక్తులకి సేవ చేసుకుంటున్నారు. తెలుసో తెలియకుండానో ఫోర్స్ఫుల్ గానే జపం చేస్తున్నారు. అండ్ తెలుసో తెలియకుండానో భక్తుల సాంగత్యంలో ఉన్నారు అని అంటే అటువంటి వారికి తెలిసి తెలియకుండానే చేస్తున్నారు వారు. అయినప్పటికీ వారు మంచి ఉత్తమ శ్రేణి భక్తులు అయిపోతారు వారు. సో ఇప్పటిదాకా తెలుసుకున్నది రివ్యూడ్ ది 64 ఐటమ్స్ ఆఫ్ సాధన భక్తి. 64 అంగాలు ఏవేవి అనేది తెలుసుకున్నాం. డిస్కస్ ది ఇంపార్టెన్స్ ఆఫ్ ది 5 పొటెంట్ ఫార్మ్స్ ఆఫ్ డివోషనల్ సర్వీస్. సో 5 భాగాలు పంచ అంగ ఏవేవి అనేది తెలుసుకున్నాం. డిస్కస్ ది రిలవెన్స్ ఆఫ్ సాధన భక్తి ఆఫ్ వర్ణాశ్రమ ధర్మ, జ్ఞాన అండ్ వైరాగ్య. సో వర్ణాశ్రమ ధర్మం గురించి తెలుసుకున్నాము, జ్ఞానము మరియు వైరాగ్యం గురించి తెలుసుకున్నాం. డిస్కస్ ది ఆస్పెక్ట్స్ ఆఫ్ ప్రభుపాద్స్ మిషన్ రిఫ్లెక్టింగ్ ది ప్రిన్సిపల్ ఆఫ్ యుక్త వైరాగ్య. యుక్త వైరాగ్యం గురించి కూడా తెలుసుకున్నాము. One should therefore be encouraged to develop his service attitude towards the Lord because this will help him to chant without any offense. సో ఏ రకమైన మనం అఫెన్స్లెస్ చాంటింగ్ ఎప్పుడు చేస్తాము అని అంటే భగవంతుడి పట్ల సంపూర్ణమైన ప్రేమ భావంతో ఉండేటప్పుడు. ఎప్పుడైతే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఒక తల్లి చూడండి, పిల్లలంటే వారికి ఎంతో ప్రేమ ఉంటుంది. 24 గంటలు ఆలోచిస్తూనే ఉంటారు, అరే నా కొడుకు తిన్నాడా లేదా, నా కూతురు తిన్నాదా లేదా.
వారు ఈ పాటికి ఏం చేస్తూ ఉంటారు, తిన్నారో లేదో, ఈ పాటికి ఇంటికి వస్తాడు, ఆకలి గడుపుతూ ఉంటాడు, ఏదో ఒకటి తొందరగా వండేద్దాం మనం, వాడికి ఇదైతే ఇష్టం, ఈ కూర అంటే ఇష్టం కాబట్టి చలో కొద్దిగా ఆ కూర వండేద్దాము అన్నట్టుగా. ఒకవేళ రాత్రిపూట ఇంకా సరే కూడా రాలేదు అని అంటే మనం ఏదో ఒక టైంకి మనం చెప్పి మనం ఈ టైంకి వస్తాము అని ఆ టైంకి రాలేదు అని అంటే 10 గంటలకు అని చెప్పాము రాత్రి 10 గంటల సరికి ఉంటాను అని, 10:01 అయిపోయింది అని అంటే ఏమైపోయిందో ఇంకా చేయలేదు వాడు అని చెప్పని వెంటనే కలిపేస్తారు కాల్. సో ఈ రకంగా ఒక తల్లికి ప్రేమ ఉంటుంది. సో భగవంతుడి పట్ల భగవంతుడికి కూడా మనం అంటే ఇంకా ఎక్కువ ప్రేమ. తల్లికే ఒక జన్మలో ఉండే తల్లికే ఇంత ప్రేమ ఉన్నదని అంటే జన్మ జన్మలుగా మనల్ని మిస్ అవుతున్నారు భగవంతుడు. అలాంటి భగవంతుడికి ఇంకెంత ప్రేమ ఉంటుంది. కాబట్టి భగవంతుడు అంటే భగవంతుడికి మనం అంటే అంత ప్రేమ, కానీ మనకు కూడా అంతే ప్రేమ ఉన్నది అని అంటే మాత్రం దానికి ఖచ్చితంగా మనకి భగవంతుడి దగ్గరికి చేరుకునే దానికి ఎవరు ఆపలేరు. సో వన్ షుడ్ therefore be encouraged to develop a service attitude towards the Lord because this will help him chant without any offense. సో ఇవంతా కూడా మనకి ఏంటి అని అంటే భగవంతుడి పట్ల ప్రేమను పెంచే దానికోసం అని. ఒకవేళ ప్రేమ పెరిగింది అని అంటే మనం ఏ రకమైన తప్పులు లేకుండా జపం చేస్తాం. అండ్ సో అండర్ ది గైడెన్స్ ఆఫ్ స్పిరిచువల్ మాస్టర్ ది డిసైపుల్ is trained to render service and at the same time chant the Hare Krishna మహామంత్ర. సో మనకి 2 రకాలుగా మనకు ఉపయోగం ఉంటుంది మనం దీక్ష తీసుకున్నామనంటే. గురువు మనకి ఏంటి అని అంటే వైదీ సాధన భక్తి మరియు రాగానుగ సాధన భక్తి రెండూ కూడా చేయిస్తారు. వైదీ నుంచి మనకి మెల్లిగా రాగానుగ సాధన భక్తి దాకా తీసుకెళ్తారు. So as soon as one develops a spontaneous service attitude, he can immediately understand the transcendental nature of the holy names of the Mahamantra. So ఇప్పుడంతా మనం ఏం చేస్తున్నాము, సో ఒక పైత్యం చేసిన వాళ్ళకి ఏ రకంగా అయితే వారికి రుచి తెలియదో అయినప్పటికీ కూడా వారు రుచి తెలిసినా తెలియకపోయినా కలకండ పటిక పంచదారని నాలుక మీద పెట్టుకొని ఉంటారు. సో ఆ రకంగా మనకి రుచి తెలియట్లేదు నామం పట్ల, కానీ అయినా సరే కూడా మనం జపం చేస్తున్నాం. కానీ ఓవర్ ఎ పీరియడ్ ఆఫ్ టైం ఎప్పుడైతే మనకి దీని రుచి తెలుస్తుందో నామం పట్ల, అప్పుడు మనకి ఇది చాలా చాలా రుచికరంగా అనిపిస్తుంది. దాన్ని రాగానుగ సాధన భక్తి అని అంటారు. సో అక్కడ దాకా తీసుకెళ్ళగలిచే వాళ్ళు ఎవరు అని అంటే కేవలం గురువు మాత్రమే తీసుకెళ్ళగలరు. సో ఇక్కడతోని మనము విరామం తీసుకుందాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ వృందికి జయ. నమాచార్య శ్రీ హరిదాస్ ఠాకూర్ కి జయ. అందరికి హరే కృష్ణ. దయచేసి మీరు మీ అటెండెన్స్ మార్క్ చేసుకోండి అందరూ కూడా. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. ప్రభుజీ ధన్యవాదాలు. ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. హరే కృష్ణ ప్రభు.